어디선가 들어본 캡컷 효과음 4가지 알려드릴게요. 첫 번째는 라이즌이에요. 후킹을 줄 때나 비포 애프터 효과를 낼 때 가장 완벽한 사운드죠. 두 번째는 휙이에요. 움직임이나 화면의 전환을 이용할 때 사용하는 사운드입니다. 세 번째는 팝 또는 클릭이에요. 스티커나 자막이 나올 때 이용하는 사운드죠. 마지막은 카메라 셔터 소리예요. 이미지들이 나올 때 가장 좋은 소리이죠. 사운드 효과는 꼭 어울리는 장면들과 적절히 사용해보세요.